శ్రీ గురుభ్యో నమః. శ్రీ విష్ణు సహస్రనామ స్తోత్రం ఉత్తర పీఠిక నేర్చుకుందాం. దీన్ని ఫలశ్రుతి అని కూడా అంటారు. ఇతీదం కీర్తనీయస్య కేశవస్య మహాత్మనః ఇతీదం కీర్తనీయస్య కేశవస్య మహాత్మనః నామ్నాం నామ్నాం సహస్రం దివ్యానాం అశేషేణ ప్రకీర్తితం నామ్నాం సహస్రం దివ్యానాం అశేషేణ ప్రకీర్తితం ఇతీదం కీర్తనీయస్య కేశవస్య మహాత్మనః నామ్నాం సహస్రం దివ్యానాం అశేషేణ ప్రకీర్తితం ఇతీదం కీర్తనీయస్య కేశవస్య మహాత్మనః నామ్నాం సహస్రం దివ్యానాం అశేషేణ ప్రకీర్తితం ఇతీదం కీర్తనీయస్య కేశవస్య మహాత్మనః నామ్నాం సహస్రం దివ్యానామశేషేణ ప్రకీర్తితం ఇతీదం కీర్తనీయస్య కేశవస్య మహాత్మనః నామ్నాం సహస్రం దివ్యానామశేషేణ ప్రకీర్తితం ఇతీదం కీర్తనీయస్య కేశవస్య మహాత్మనః నామ్నాం సహస్రం దివ్యానామశేషేణ ప్రకీర్తితం. రెండవ శ్లోకం. యయిదం శృణుయాన్నిత్యం యశ్చాపి పరికీర్తయేత్ నాశుభం ప్రాప్నుయాత్ కించిత్ సోముత్రేహ చ మానవః. యైదం శృణుయాన్నిత్యం యశ్చాపి పరికీర్తయేత్ నాశుభం ప్రాప్నుయాత్ కించిత్ సోముత్రేహ చ మానవః. యైదం శృణుయాన్నిత్యం యశ్చాపి పరికీర్తయేత్ నాశుభం ప్రాప్నుయాత్ కించిత్ సోముత్రేహ చ మానవః. యైదం శృణుయాన్నిత్యం యశ్చాపి పరికీర్తయేత్ నాశుభం ప్రాప్నుయాత్ కించిత్ సోముత్రేహ చ మానవః. యైదం శృణుయాన్నిత్యం యశ్చాపి పరికీర్తయేత్ నాశుభం ప్రాప్నుయాత్ కించిత్ సోముత్రేహ చ మానవః. నాశుభం ప్రాప్నుయాత్ కించిత్ సోముత్రేహ చ మానవః. य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत्। नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः। य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत्। नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः। మూడో శ్లోకం. వేదాంత वेदान्त గోబ్రాహ్మణస్యాత్ गोब्राह्मणस्यात् గోబ్రాహ్మణస్యాత్ गोब्राह्मणस्यात् క్షత్రియో क्षत्रियो క్షత్రియో क्षत्रियो విజయీ భవేత్ विजयी भवेत्। వైశ్యో वैश्यो ధన సమృద్ధ స్యాత్ धनसमृद्धः स्यात्। శూద్రః शूद्रः సుఖమవాప్నుయాత్ सुखमवाप्नुयात्। వేదాంత वेदान्त గోబ్రాహ్మణస్యాత్ गोब्राह्मणस्यात् క్షత్రియో क्षत्रियो విజయీ భవేత్ विजयी भवेत्। వైశ్యో वैश्यो ధన సమృద్ధ స్యాత్ धनसमृद्धः स्यात्। శూద్రః शूद्रः సుఖమవాప్నుయాత్ सुखमवाप्नुयात्। వేదాంత గోబ్రాహ్మణస్యాత్ वेदान्तगो ब्राह्मणः स्यात्। క్షత్రియో విజయీ భవేత్ क्षत्रियो विजयी भवेत्। వైశ్యో ధన సమృద్ధ స్యాత్ वैश्यो धनसमृद्धः स्यात्। శూద్రः సుఖమవాప్నుయాత్ शूद्रः सुखमवाप्नुयात्। వేదాంతగో బ్రాహ్మణస్యాత్ वेदान्तगो ब्राह्मणः स्यात्। క్షత్రియో విజయీ భవేత్ क्षत्रियो विजयी भवेत्। వైశ్యో ధన సమృద్ధ స్యాత్ वैश्यो धनसमृद्धः स्यात्। శూద్రः సుఖమవాప్నుయాత్ शूद्रः सुखमवाप्नुयात्। వేదాంతగో బ్రాహ్మణస్యాత్ క్షత్రియో విజయీ భవేత్ वेदान्तगो ब्राह्मणः स्यात्। क्षत्रियो विजयी भवेत्। వైశ్యో ధన సమృద్ధ స్యాత్ శూద్రः సుఖమవాప్నుయాత్ वैश्यो धनसमृद्धः स्यात्। शूद्रः सुखमवाप्नुयात्। వేదాంతగో బ్రాహ్మణస్యాత్ క్షత్రియో విజయీ భవేత్ వైశ్యో ధన సమృద్ధ స్యాత్ శూద్రः సుఖమవాప్నుయాత్ वेदान्तगो ब्राह्मणः स्यात्। क्षत्रियो विजयी भवेत्। वैश्यो धनसमृद्धः स्यात्। शूद्रः सुखमवाप्नुयात्। నాలుగవ శ్లోకం. ధర్మార్థి धर्मार्थी ప్రాప్నుయాత్ प्राप्नुयात्। ధర్మం धर्मम् అర్ధార్థి अर्थार्थी చార్థమాప్నుయాత్ चार्थमाप्नुयात्। కామాన్ कामान् అవాప్నుయాత్ अवाप्नुयात्। కామీ कामी ప్రజార్థి प्रजार्थी చాప్నుయాత్ चाप्नुयात्। ప్రజాం प्रजाम् ధర్మార్థి धर्मार्थी ప్రాప్నుయాత్ प्राप्नुयात्। ధర్మం धर्मम् అర్ధార్థి अर्थार्थी చార్థమాప్నుయాత్ चार्थमाप्नुयात्। కామానవాప్నుయాత్ कामानवाप्नुयात्। కామీ कामी ప్రజార్థి प्रजार्थी చాప్నుయాత్ ప్రజాం चाप्नुयात् प्रजाम्। ధర్మార్థి ప్రాప్నుయాత్ ధర్మం धर्मार्थी प्राप्नुयात् धर्मम् అర్ధార్థి చార్థమాప్నుయాత్ अर्थार्थी चार्थमाप्नुयात्। కామానవాప్నుయాత్ కామీ कामानवाप्नुयात् कामी। ప్రజార్థీ చాప్నుయాత్ ప్రజాం. ప్రజార్థీ చాప్నుయాత్ ప్రజాం. ధర్మార్థీ ప్రాప్నుయాత్ ధర్మం. ధర్మార్థీ ప్రాప్నుయాత్ ధర్మం. అర్థార్థీ చార్థమాప్నుయాత్. అర్థార్థీ చార్థమాప్నుయాత్. కామానవాప్నుయాత్ కామీ. కామానవాప్నుయాత్ కామీ. ప్రజార్థీ చాప్నుయాత్ ప్రజాం. ప్రజార్థీ చాప్నుయాత్ ప్రజాం. ధర్మార్థీ ప్రాప్నుయాత్ ధర్మమర్థార్థీ చార్థమాప్నుయాత్. కామానవాప్నుయాత్ కామీ ప్రజార్థీ చాప్నుయాత్ ప్రజాం. ధర్మార్థీ ప్రాప్నుయాత్ ధర్మమర్థార్థీ చార్థమాప్నుయాత్. కామానవాప్నుయాత్ కామీ ప్రజార్థీ చాప్నుయాత్ ప్రజాం. ఐదవ శ్లోకం. భక్తిమాన్యః. భక్తిమాన్యః. సదోత్థాయ. సదోత్థాయ. శుచిః. శుచిః. తద్గత. తద్గత. మానసః. మానసః. సహస్రం. సహస్రం. వాసుదేవస్య. వాసుదేవస్య. నామ్నామేతత్. నామ్నామేతత్. ప్రకీర్తయేత్. ప్రకీర్తయేత్. భక్తిమాన్యః. భక్తిమాన్యః. సదోత్థాయ. సదోత్థాయ. శుచిః. శుచిః. తద్గత. తద్గత. మానసః. మానసః. సహస్రం. సహస్రం. వాసుదేవస్య. వాసుదేవస్య. నామ్నాం. నామ్నాం. ఏతత్. ఏతత్. ప్రకీర్తయేత్. ప్రకీర్తయేత్. భక్తిమాన్యः సతోత్థాయ. భక్తిమాన్యः సదోత్థాయ. శుచిస్తద్గతమానసः. శుచిస్తద్గతమానసः. సహస్రం వాసుదేవస్య. సహస్రం వాసుదేవస్య. నామ్నామేతత్. నామ్నామేతత్. ప్రకీర్తయేత్. ప్రకీర్తయేత్. భక్తిమాన్యः సదోత్థాయ. భక్తిమాన్యः సదోత్థాయ. శుచిస్తద్గతమానసः. శుచిస్తద్గతమానసः. సహస్రం వాసుదేవస్య. సహస్రం వాసుదేవస్య. నామ్నామేతత్ ప్రకీర్తయేత్. నామ్నామేతత్ ప్రకీర్తయేత్. భక్తిమాన్యः సతోత్థాయ శుచిస్తద్గతమానసः. భక్తిమాన్యः సదోత్థాయ శుచిస్తద్గతమానసः. సహస్రం వాసుదేవస్య నామ్నామేతత్ ప్రకీర్తయేత్. సహస్రం వాసుదేవస్య నామ్నామేతత్ ప్రకీర్తయేత్. భక్తిమాన్యः సదోత్థాయ శుచిస్తద్గతమానసः. సహస్రం వాసుదేవస్య నామ్నామేతత్ ప్రకీర్తయేత్. భక్తిమాన్యः సదోత్థాయ శుచిస్తద్గతమానసः. సహస్రం వాసుదేవస్య నామ్నామేతత్ ప్రకీర్తయేత్.